นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะខ្ញុំព្រះករុណាសូមនមស្ការគុណកែវទាំង3គឺគុណព្រះពុទ្ធរតន1ធម្មរតន1សង្ឃរតន1ដោយសេចក្តីគោរពកោតក្រែងសពសពកាលទាំងពួងនិងសូមចម្រើនពរដល់ញាតិញោមជាសពបរោះទាំងឡាយដែលមានសទ្ធាជ្រះថ្លាបានត្រង់ត្រាប់ស្ដាប់ព្រះធម៌ទេសនាក្នុងឱកាសនេះមានសម័យម្ចាស់ដើមទៀនប្រធានដើមបុណ្យជាដើមហើយក្នុងឱកាសនេះឃើញថាញាតិញោមធ្វើបុណ្យខួបគម្រប់7ថ្ងៃអញ្ចឹងញាតិញោមថ្ងៃនេះឃើញថាញាតិញោមធ្វើបុណ្យខួប7ថ្ងៃគឺនៅថ្ងៃ16ខែ5ឆ្នាំ2020នេះអញ្ចឹងញាតិញោមម្ចាស់ដើមទៀនប្រធានដើមបុណ្យឬក៏ញាតិញោមដែលត្រូវជាសាច់ញាតិរបស់សពសពតើជាអ្នកមានទុក្ខហើយមែនទេញាតិញោមក្នុងឱកាសនេះញោមម្ចាស់ដើមទៀនប្រកាសជាមានទុក្ខណាស់អញ្ចឹងក្នុងឱកាសនេះឃើញថាញាតិញោមម្ចាស់ដើមទៀនប្រធានដើមបុណ្យហ្នឹងបានធ្វើបុណ្យខួបគម្រប់7ថ្ងៃឬហៅថាបុណ្យតក្កិណានុប្បទានដើម្បីឧទ្ទិសកុសលនេះជូនទៅដល់សពឧបាសកសៀវពេងលីដែលបានលាចាកលោកនេះទៅលាក់កាន់លោកខាងមុខខួបគម្រប់7ថ្ងៃក្នុងឱកាសនេះហើយអ្នកផ្ដើមបុណ្យមានឧបាសិកាជាសុខហេងនឹងត្រូវជាភរិយានៃសពហើយលោកសៀវកំមេងនឹងភរិយាត្រូវជាកូននៃសពហើយអ្នកស្រីសៀវកំហុងនិងស្វាមីត្រូវជាកូននៃសពអញ្ចឹងអ្នកផ្ដើមបុណ្យទាំង3អ្នកនេះសុទ្ធតែជាអ្នកមានទុក្ខក្រំគ្រាក្រៃលែងណាស់ដោយបាត់ស្វាមីជាទីស្រឡាញ់ដោយបាត់លោកឪពុកជាទីស្រឡាញ់ជាទីគោរពព្រោះមនុស្សយើងទាំងអស់ញាតិញោមហើយវាមានជាទីតុកជារាតុកជាទីតុកនឹងមរណៈតុកហើយតុកទាំងអស់ហ្នឹងវាសំខាន់ដែរហើយដែលខ្លាំងជាងគេគឺមរណៈតុកគឺតុកព្រោះស្លាប់នឹងឯងអញ្ចឹងឃើញថាម្ចាស់ដើមទៀនប្រកាសជាមានតុកយ៉ាងក្រៃលែងណាស់ដោយស្វាមីហ្នឹងបានលាចាកលោកនេះទៅកាន់លោកដតីគម្រប់7ថ្ងៃហ្នឹងអញ្ចឹងញាតិញោមបានធ្វើបុណ្យតក្កិណានុប្បទានហើយក្នុងឱកាសនេះអាត្មាក៏បញ្ជាក់អំពីបុណ្យតក្កិណានុប្បទានបន្តិចញាតិញោមទាំងអស់ប្រកាសជាជ្រាបហើយថាបុណ្យតក្កិណានុប្បទានព្រោះលោកម្ចាស់គ្រប់អង្គឲ្យតែញាតិញោមធ្វើបុណ្យតក្កិណានុប្បទានហ្នឹងលោកតែងទេសនាអំពីបញ្ហាតក្កិណានុប្បទានហ្នឹងអញ្ចឹងញាតិញោមទាំងអស់ជ្រាបហើយឬក៏យ៉ាងម៉េចដែរហ្នឹងណាអូអញ្ចឹងអាត្មានឹងរៀបរាប់អំពីតក្កិណានុប្បទានបន្តិចអញ្ចឹងតក្កិណានុប្បទានហ្នឹងប្រែថាតាមបំពេញឬក៏ឧទ្ទិសកុសលទាំងឡាយដែលញាតិញោមបានធ្វើហ្នឹងទៅដល់បុព្វការីជនមានមេត្តាបិតាគ្រូឧបជាយាចាដែលបានលាចាកលោកនេះទៅកាន់លោកខាងមុខនោះដូចជាក្នុងឱកាសនេះញាតិញោមបានធ្វើបុណ្យតក្កិណានុប្បទានហ្នឹងគឺធ្វើដើម្បីឧទ្ទិសកុសលនេះជូនដល់សពសៀវពេងលីហ្នឹងដែលបានលាចាកលោកនេះកាន់លោកខាងមុខគម្រប់7ថ្ងៃហ្នឹងអញ្ចឹងតក្កិណានុប្បទានហ្នឹងប្រែថាតាមបំពេញឬក៏តាមឧទ្ទិសហ្នឹងហើយតក្កិណានេះញាតិតក្កិណានុប្បទានហ្នឹងទៀតញាតិញោមប្រកបដោយអង្គ3អញ្ចឹងញាតិញោមជ្រាបដែលធ្វើបុណ្យតក្កិណានុប្បទាននឹងគឺប្រកបដោយអង្គ3អង្គទី1នឹងគឺញាតិញោមឧទ្ទិសកុសលនឹងជូនដល់បុព្វការីជនមានមេត្តាបិតាគ្រូឧបជាយាចាញាតិញោមឧទ្ទិសឲ្យចំឈ្មោះដូចជានេះក្នុងឱកាសនេះជាដើមញាតិញោមធ្វើបុណ្យនឹងឧទ្ទិសទៅ
ดอลทางลูกซิวเปงลีนั่งเต้าจีสวามัยจังเหยียดโยมนึกน้องจัดฮะแล้วลูกซิวเปงลีหรือก็ลูกได้ซิวเปงลีลูกซิวเปงลีคือจีอปุกเนี่ยลูกอปุกซิวเปงลีลูกอปุกซิวเปงลีนั่งส้มเนี่ยเมียนคนนั่งมออันเนโมตเนียบนกุศลได้โกนบานบุ๋มปิงขนองออกการนี่เนี่ยส้มลูกอปุกหรือเนี่ยเมียนคนนั่งอันโมตเนียบนกุศลนั่งเต้านั่งเหยียดโยมอุตุอ้อยจอมชั่วจังเซลปิงลีจังคือเหยียดโยมนึกน้องจัดหาเซลปิงลีนั่งไอ้นั่งตีมวยไอ้ตีปีนั่งคือเหยียดโยมตามนี่นั่งเบยงใหญ่เต้าท่าบกคนนั่งมออันโมตเนียอันโมตเนียบนกุศลได้โกนเจ้าปรสไรเมียนแพริเยก็ได้โกนเจ้าปรสไรก็ได้นั่งได้บานบุ๋มปิงบนกุศลนั่งสอบนั่งไอ้ไอ้อันโมตเนียบนกุศลนั่งไอ้ติใบนั่งคืออุตุตามระยะเนี่ยเมียนสั่งเหยียดโยมอุตุตามระยะเนี่ยเมียนสั่งนั่งเมียนสั่งพรำหรือก็สั่งบุ๋มใบหรือก็สั่งดอกหรือก็โลกเนี่ยบุฟนองพระพุทธศาสนาเมียนปิคุสามันเอไอนั่งเหยียดโยมอุตุตามระยะเนี่ยเมียนสั่งนั่งเต้านั่งบานบนกุศลนั่งตดดอลปปการัยจนนั่งไอเหยียดโยมจองไอบานเต้าแต่อุตุตามระยะเนี่ยเมียนสั่งนั่งบรรดาเหยียดโยมจองบัญเจติธาบนเตะขินานุปตินได้เหยียดโยมบานทเวหายจูนดอลปปการัยจนเมียนเมียตาใบดาครูอุปเชียเยจาเจดามนั่งมันประกอบหาบนต่างอ่อนนั่งได้เหยียดโยมบานทเวนั่งนั่งอาจสำราญแม่พอดอลบกโกลได้สลับนุ่งบานต่างอ่อนนั่งคือมันปิดประกอบเตยเหยียดโยมจวนบานจวนมันบานจังมันเมนทางเอาแต่ทเวบนเตะขินานุปเตียนเต้าบนนั่งนั่งอาจสำราญแม่พอดอลบกโกลนั่งหายบกโกลนั่งนั่งรู้จะตกโตต่อซอยน้องสุกติภพคือมันเมนจังเตยเหยียดโยมจังบานพระองค์ตรงแต่สำแดงท่าอัตตาเหอัตตาเนาเนียเถาคลุนนั่งเต้าตีปึ้งระบอกคลุนมันเอาตีปึ้งเนี่ยดอกเตยจังเหยียดโยมจังในเยธากาลนาบ่อยยืนเมียนชีวิตรู้เรียนเมียนสับไงนั่งคือโลกเอาบ่มปิงบนกุศลนั่งเอาบานเรื่อยเรื่อยกาลนาทุบบนกุศลนั่งตั้งปีโตโกรชมาโรฮดดอลจักเป็นเวรุก็สลับบัดบองอายุชีวิตเต้าบนเตะขินานุปเตียนนั้งนั่งอายสำไรดอลบกวนนั่งบานนั่งอัมพีปัญหาบนเตะขินานุปเตียนนั่งนั่งอายสำไรแม่พอลดอลบกวนได้เลียจากโลกนี้ต่อการโลกตัดตีนั่งบานโดยสารบนเตะขินานุปเตียนปนแต่เหยียดโยมเชียบเจ้าท่าบาสันเจียนเอามนุโลกได้เอาเมียนชีวิตรู้เรียนเอาลายนั่งกอดอบานเพื่อสิ่งใดละอเตกอดสร้างอำเภอบาปกรรมเซ็งๆมีนกับมีนสำลับมีนลุยตรอบเกมีนพลอพลันเฉาะลุยสับกรุบแบบจางได้กอดมีนชีวิตรู้เหนานั้นหายดอลเปลกอดสลับเต่านั้นโกนเจ้าประใสต่างอ้อบานบ่มปิงบนเตะขินานุปเตียนนั้นหรือหาถาทือบนเตะขินานุปเตียนนั้นดำใบอ้อยบานแม่พอลกอดซอลนั้นตัดดอลบกกลนั้นคืออัดบานเตยเหยียดโยมจังสุธาเหยียดโยมคอมจำนายลอยกะเมียพระอรอบเลียนดำใบถือบนนั่งจองอ่อยบ้านดอลบกุลได้เลียจ่าโลกนี้ต่อการโลกขังหมกนู่เจ้าสุธาเบอร์เหมือนบ้านจังได้เหมือนบ้านตามบ่มน้องได้ครูนจองบ้านจังเหมือนบ้านดอลเนี่ยใจทันตื่นจังสุธาเหยียดโยมเวียเหมือนคาดได้รู้กับอย่างไม่จังอุติหอมวยเจ้าอ่อยเหยียดโยมบานจีบท่าแล้วเนี่ยระบอเนี่ยโยมจังอ่อยระบอนั่งเต้าชุมกอปันแต่ระบอกอนั่งอัดหมอกบานมาโย่ระบอนั่งเตะสัวท่าระบอนั่งบาดเตะอัดบาดเตะจังอย่างนามิงเตะขนาดนุปเตียนนั่งก็จังไหนบัสันจีเหยียดโยมจังอ่อยเนี่ยดัดเตะเนี่ยดัดเตะอัดบานคือบนก็สอลนั่งบานมอมาจ่าดามเตียนนั่งจังเหยียดโยมเฉลียบหายบนเตะกินานุปเตียนนั่งจังขนมออกกาในพ้องมาเพียบจังสำแดงอมปีเนียงเหมือนเนี้ยเรื่องเนียงเหมือนเนี้ยนั่งกอดบนติ๊ก
ต่บานพอจริญไอเมียนอุบาสิกานั่งกอดกรอนะเนียนโยมเนียงนั่งกรอนนะกรอให้กอดเตะกอดเนาจิตกวนถักกอดนั่งจิตวอดโลกไอกอดสำราญอัดลุ่ยอัดเศร้าลุ่ยเด้อมาไงมาไงกอดกึศจริญนะพ่อมาได้เนียนโยมเตียงอ้อกรุบขณีนั่งเนี่ยได้กรอតែងតែគិតច្រើនមែនទេញាតិញោមញោមជួយគិតមើលអ្នកដែលក្រហ្នឹងគិតច្រើនមែនទេព្រោះគាត់គិតថាអាត្មាអញធ្វើមិនខ្ចឲ្យបានផ្ទះធំទនំខ្ពស់រស់នៅដូចគេផ្ទះខ្លះគេធ្វើអស់រាប់ម៉ឺនដុល្លាររាប់លានដុល្លារចូលទៅក្នុងផ្ទះហ្នឹងធំល្វឹងល្វើយពីដានវិញសិតដល់បេងនាងនួនកញ្ញុងឈើដល់ប៉និតប៉និតល្អល្អចិញ្ចាំងក៏ចឹងដែរសិតរបស់ល្អល្អមានបេងមាននាងនួនមានកញ្ញុងអីល្អល្អអញ្ចឹងធំទូលាយហើយទូចឹងដែររបស់គេសិតល្អល្អរបស់ប្រើប្រាស់គេទំនើបទំនើបអញ្ចឹងហើយដល់ចេញមកក្រៅវិញមានទីធ្លាមានសួនមានសួនស្បាមានអីសពគ្រប់បែបយ៉ាងទាំងអស់ហើយញាតិញោមអ្នកក្រនឹងគិតចឹងគិតថាធ្វើម៉េចបានរបស់នឹងប្រើប្រាស់ដូចគេចេះតែគិតអញ្ចឹងហើយញាតិញោមម្នាក់ៗដែលក្រគឺចង់បានដូចគេអ្នកមានអញ្ចឹងនឹងហើយជួងកាលនឹងគាត់គិតទៀតគាត់គិតថាឃើញគេជិះម៉ូតូល្អល្អអញ្ចឹងគាត់ចង់បានធ្វើម៉េចបានម៉ូតូល្អម៉ូតូដែលមានតម្លៃជិះទៅស្អាតជិះទៅសង្ហាអីដូចគេហ្នឹងនឹងញាតិញោមអ្នកក្រគាត់ចេះតែគិតអញ្ចឹងហើយហើយជួងកាលគាត់គិតថាឡានល្អណាស់លុយស៊ីស507អីតម្លៃរាប់ម៉ឺនដុល្លារ1 10 20ម៉ឺនអីអញ្ចឹងគាត់ចេះគិតចាអញធ្វើម៉េចឲ្យបានឡាននឹងជីងគេប្រើប្រាស់ងគេដូចគេដូចឯងអញ្ចឹងគាត់គិតអញ្ចឹងនឹងអ្នកក្រគាត់ចេះតែគិតអញ្ចឹងហើយគាត់សម្រានអត់លក់ទេញាតិញោមគាត់នៅចិត្តគន្ធកុដហ្នឹងហើយចិត្តវត្តហ្នឹងពេលគាត់សម្រានហ្នឹងក៏លក់បន្តិចចិត្តភ្លឺក៏គាត់ងើបងើបមកក៏ឃើញប្រសងហ្នឹងនិមន្តចក្រមភាវនាអញ្ចឹងគាត់គិតថាប្រសងមានបញ្ហាអីចេះអត់ឃើញសឹងសោះឃើញនៅតែនិមន្តដើរចុះឡើងអញ្ចឹងតាមពិតក៏អត់ដឹងថាប្រសងនឹងនិមន្តចម្រើនមេត្តាភាវនាឬចក្រមភាវនាអីទេក៏អត់ដឹងទេតែគាត់ក្រណាស់ញាតិញោមដល់ហើយគាត់ក៏ចាប់ផ្ដើមធ្វើនំកន្ទក់ញាតិញោមដែលស្គាល់ទេនំកន្ទក់សម័យយើងនេះដូចអត់ដែលឮថាគេធ្វើនំកន្ទក់ទេតែមិនអត់ញាតិញោមនឹងហើយតែបើសម័យចំនួនព្រះបរមគ្រូជាម្ចាស់យើងនឹងគឺធ្វើនំកន្ទក់អ្នកក្រគេធ្វើនំកន្ទក់ហ្នឹងនំកន្ទក់ហ្នឹងគឺគេធ្វើយកកន្ទក់ដែលម៉ត់មកហើយគេលាយស្ករញាតិញោមលាយស្ករហើយដាក់ទឹកសើមជោកតិចហើយគាត់ដាក់អាំងហើយគាត់បាន3 4អញ្ចឹងទៅគាត់វេចខ្ចប់ធ្វើដំណើរតាមផ្លូវហ្នឹងសម្រាប់ទទួលទានតាមផ្លូវហ្នឹងប៉ុន្តែដល់តែពេលហ្នឹងជួបព្រះបរមគ្រូជាម្ចាស់យើងព្រះសមណគោតមហ្នឹងញាតិញោមគាត់ទៅអញ្ចឹងជួបឃើញព្រះអង្គនិមន្តមកជាមួយព្រះអានន្ទអញ្ចឹងនាងក៏គិតថាអាត្មាអញក្រនេះមកពីមិនបានធ្វើបុណ្យធ្វើទានហើយពីជាតិមុនបានជាក្រណាស់រករបស់របរប្រើប្រាស់អីគេឲ្យល្អក៏គ្មានរកលុយកាក់អីចាយឲ្យគេក៏គ្មានរករបស់ណាដែលហូបល្អល្អដូចគេក៏គ្មានគាត់ចេះតែគិតអញ្ចឹងកាំងគាត់ខ្មាស់ទៀតគាត់ថាអត់ចង់ហ៊ានដាក់ទេព្រោះរបស់នេះវាមិនសូវមានតម្លៃរបស់យើងនំកន្ទក់អញ្ចឹងប្រហែលជាមិនចង់ហ៊ានដាក់ទៀតខ្មាស់ព្រះអង្គទៀតប៉ុន្តែតាំងចិត្តសម្រេចថាត្រូវតែដាក់បាតលោកហ្នឹងព្រោះកុំឲ្យកើតជាតិណាណាទៅក្រទៀតអញ្ចឹងក៏សុំបាតដាក់សុំបាតដាក់ហ្នឹងក៏ព្រះអង្គបើកបាតដាក់ហើយគាត់ក៏ចេះគិតថាប្រហែលជាព្រះអង្គមិនទទួលទេឬហើយក៏យ៉ាងម៉េចទេដល់បើដាក់ទៅបងព្រះអង្គទទួលញាតិញោមទទួលតើទទួលនឹងហើយក៏ចេះតែគិតថាព្រះអង្គសិតតែរបស់ប៉និតដែលគេបូជាអញ្ចឹងរបស់អញនេះប្រហែលជាព្រះអង្គមិនឆាន់ទេគិតនៅក្នុងចិត្តអញ្ចឹងគាត់គិតអញ្ចឹងទៀតញាតិញោមក៏គិតថាកាលណាដាក់បាតនឹងហើយនឹងដាក់នំកន្ទក់នឹងពីរបីដុំនឹងប្រគេនទៅព្រះពុទ្ធនឹងហើយប្រហែលជាព្រះអង្គអត់ឆាន់នេះគាត់គិតក្នុងចិត្តចឹងដល់ពេលនេះព្រះពុទ្ធលោកទ្រង់ជ្រាបទ្រង់ដឹងចិត្តមនុស្សគ្រប់បែបយ៉ាងទាំងអស់ព្រោះព្រះអរហន្តលោកតែងដឹងចិត្តមនុស្សយើងគ្រប់គ្នាអញ្ចឹង
ดังถ่ายยืนกึดยังไม่ยังนายังในนั้นดังให้จังเลี้ยงนั้นกึดจังกึดทางไปให้เจ้าบ่องมันชันได้หรือบ่อไอ้วิคมีนหล่อวิคมีนปนัดไอ้โดยกีเนี่ยมีเนี่ยมีนกีโบเชียไอ้ซ้อมถนัดบ่องคือเจ้าบ่อแต่มีนดำไล่หรือบ่อได้ปนัดปนัดหรือบ่อหล่อหล่อนะจังนุ่มกับตัวไปให้เจ้าบ่องมันชันได้ตามมือกึดแต่ก็จะกึดขนมจัดจังนั่นละเป็นนี่บ่องลูกตรงเชียบตรงแต่เลี้ยงนั้นกึดถ้าพระองค์มันชันนุ่มนั่งอ่ะป่าแห่จะโยนนุ่มนั่งจะเอาไอ้หรือก็จะเอาสัตว์ไอ้ตัวเตียนซีเซ็งจังตั้งนะก็ใช่แต่กึศจังจังก็พระองค์เอาปราวประหันนันทำเนียประหันนันเนี่ยโยกันเตือนมั้งกราไรชันพระองค์ชันยันโยมปั้นใต้มุนนั่งชันนั่งมีนเตวดาให้นั่งป่าอันนั่งก็โยรู้จิตตึบนั่งหมดด่าเอามีนจิตงันปิเศษปิศาลนั่งด่านุขนองนั่งใส่ถ้าเงียบโยมดังนี้ดาวเปรย์บอกอ้องกับพวงได้ซอยนู่นุ่มกันตัวรบบอกเนียงนั้นเตรย์อ้อนะเงียบโยมเตรย์อ้อสบายนะจัดนั้นเจ้าทลาใกล้เลยยังเจ้านึกทางบอกอ้องมันกูน่าซ่อมชันนั้นรบบอกจังเต้ซ่อมแต่รบบอกปนัดเต้ให้ขยมเนี่ยกรอโรรบบอกให้น่าปนัดด่าโดยเก้จัดก็เจ้าทลาเงียบโยมก็เคยบอกอ้องชันจังก็เตรย์อ้อให้จังบอกอ้องก็ชันชันหรือบอกนึงจับสอบกรุบหายก็พระองค์สำแดงโถสำแดงดอลโถนั้นดอลเนียงนั้นก็องคุยสับโถพระองค์สำแดงท่ามณีลพระโอนสไรตะทากุศมันกำหนดท่าบกกลนี่มีนลุยปนเนบานทเวกาดมีนลุยปนนกบานทเวบนกาดมีนกระไดอัดกระไดมีนลุยบานเถื่อการอัดลุยเถื่อเหมือนการมีนหลบบ่หล่อบานเถื่อการหลบบ่มันหล่อเถื่อเหมือนการหลบบ่ปนัดบานเถื่อการหลบบ่มันปนัดเถื่อเหมือนการคือมันเมนจังเต้นมันเลี้ยงพระองค์ใส่บนกุศลแต่งหลายสำไรนั่นเลยจัดเจริญทลาให้พระองค์ใส่จังเถื่อไว้กับบานได้อุติหอโดยจีพระองค์ใส่ขนมออกกันนี่มีแต่นมกันตุ้ปันตายพระโอนสไรบานดะบาดโดยจัดจระทลานอันนั้นบานบ่นบานก็สอจระนะจังเหยียดโยมยึงกึดอ้อยเมนเตนเต๋อปีเรืองท่าเมียประลุยกะมันสำคัญสำแบบได้ยึงทั่วบนเต้คือพระองค์จังบัญเจอมปีสำคัญบ่มพดคือเพลาจัดเจ้าบ่ยึงอัดลุยเหยียดโยมจังทั่วบนทั่วยังไม่เหยียดโยมสนับทั่วจังเต๋อมีไอ้บ้านบนตาบางยังโยมอดลุยยังโยมบ่ได้บ่สมอาจูดสลาชันจูดไอจูดไปเฮียจูดไอจังเต้าอันนั้นไอ้สันตายเจ็บบนตังอ้อยังโยมสำคัญอ้อยจะเพลาจัดนั่งเจ้าท่ายังโยมให้ยังโยมก็เคยจังหรือบ่ติดนะมันบ้านบนคืออัดเต้จังเนียงจะเกิดจังดาวเปลนั่งบ่องชันจับสอบครุบบ่องสำแดงโทรให้จับสอบครุบนั่งเนียงสับให้รีเจ้าท่าเจ้าท่าเนียงนั่งบ้านสำไรสาวตาปันบกคุลขนมออกกันนั่งไงจังเหยียดโยมเชียบนะเพื่อไว้กับดาวเหยียดโยมโรคซีจุ่มนวลจวนปลายสอบกรุบแบบยางต่างอ้อมันสำคัญแต่ดาวติดหรือดาวจราอันเต้เอาเหยียดโยมเจ๊ชนัยเจ๊ลีเจ๊โลกเพื่อบนประกอบดาวปัญญาให้เนียงนั่งกอดเพื่อนั่งกอดเพื่อจอมพระอรหันต์ให้ยังส่งไงเหยียดโยมโรคพระอรหันต์ในนามีนในโดยมันมีนเต้ปันใต้มีนคล้ายโยมព្រះអរហន្តរបស់យើងគឺមេត្តាបៃតាហ្នឹងព្រះអរហន្តតែញាតិញោមបើញាតិញោមគិតឲ្យចប់សពគ្រប់គឺនឹងហើយគឺជាព្រះអរហន្តរបស់កូនចៅប្រុសស្រីគឺមេត្តាហ្នឹងអញ្ចឹងបើយើងមានបាយមានលុយមានកាក់ជូនគាត់ទៅព្រឹកម្ចានថ្ងៃត្រង់ម្ចានល្ងាចម្ចានឬបើយើងអត់ទេទឹកក្តៅទឹកត្រជាក់គក់សបាច់សពគ្រប់បែបយ៉ាងទាំងអស់ទៅអាហ្នឹងបុណ្យកុសលហើយតើនឹងឯព្រះអរហន្តនឹងញាតិញោមធ្វើបុណ្យនោះបានបុណ្យច្រើនណាស់ព្រះអរហន្តរបស់កូនចៅប្រុសស្រីហ្នឹងអញ្ចឹងញាតិញោមជ្រាបហើយបុណ្យហ្នឹងមិនសំខាន់ថាមាសប្រាក់លុយកាក់សំខាន់បំផុតគឺចិត្តរបស់យើងនឹងឯងអញ្ចឹងការសម្ដែងមកប៉ុណ្ណេះក៏ល្មមសមកាលវេលាមុននឹងបញ្ចប់ក៏សូមឧទ្ទិសកុសលនេះជូនដល់បុព្វការីជនមានមេត្តាបិតាគ្រូឧបជាយាចាជាពិសេសសពឧបាសកសៀវពេញលីដែលបានលាចាកលោកនេះទៅកាន់លោកខាងមុខ
ควบกุมรบเปิดทั้งไงนี่ส้มบนกุศลได้แพร่ริเจนังโกนเจ้าโปรสไรบานบุ๋มปิงนี่ส้มเอาโลกบานซอยสุกติพบกับใบอาคารลายมวยจำไหนเตี้ยจมพูเหยียดโยมจะสอบบาระแตงอ้อได้เมียนสตีจระทลาบานตรังตรับสนับทอปิสนาขนมออกกานิโกบานส้มอ้อยบานซ้อมประกอบจูบสมบัติใบคือสมบัติมนุษย์สมบัติเทวดาหนึ่งสมบัติเปรียญนบเพียนได้เหยียดโยมเนี่ยเนี่ยปรักนาจองบานกรุบเนียนุโซมอยบานสำไรกับใบอาคารลายอายังซองขับไปสมตาทอติสนาสนมัตตจับดอยสังเขปใต้ปนัยไอเอวัง